స్లాబ్ వేద్దాం, అది కట్టుకుంటారు కదా. స్లాబ్ వేసినా కానీ ఒకటి ఉంచాలి, ఒక చేంబర్ కట్టాలి. ఒకటి లో ఉన్నది అక్కడ ఏమున్నది పారబెట్టి మంచిగానే కట్టింది. ఇది కంపల్సరీ డ్రైన్ అంటే 15 ఫైనాన్స్ లో పెడదాం. ఎంత కాదు 1 crore అయితే పెడదాం. అది కాంగే ఇంకేమన్నా స్ట్రెచ్ కావాలంటే పెడదాం. దాని కంటిన్యూషన్ ఎక్కడ పోతుంది? అది ఇప్పుడు ఎక్కడి నుంచి ఎక్కడికి ఈ పోల్ షిఫ్ట్ కావాలి కదా, మరి అట్లా మరి ఆ నాలా నీళ్ళు ఇటు రావు కదా స్విమ్మింగ్ పూల్ కి. ఈ కాంపౌండ్ వాళ్ళు మనం బందోబస్తు కట్టుకుంటే అయిపోతుంది. మన స్విమ్మింగ్ పూల్ దగ్గర ట్రాన్స్ఫార్మర్ ఉండదుగా. ఈ డంప్ అంతా ఎందుకున్నది ఇక్కడ? ఇప్పుడు మనకి స్విమ్మింగ్ పూల్ కి డ్రెస్సింగ్ రూమ్స్ ఒకటి ఉంటది, ఆఫీస్ రూమ్, లేడీస్ జెంట్స్ సెపరేట్. ఎంత ఏరియా వస్తుంది? ఇప్పుడు ఈ ప్లేస్ నీట్ గా అవుతుంది కదా, మొత్తం ఒక మంచి దానిగా రావాలి. ఆ నాలా క్లీన్ చేసిండ్రా? చేసిండ్రా? ఇప్పుడు ఒకసారి చూద్దాం అసలు నాలా ఎట్లున్నదో, అది కూడా చూసొద్దాం. ఇది మ్యూజికల్ గార్డెన్ కంటిన్యూ అవుతుంది ఈ నాలా. ఇది ఎట్లా పోయి క్లీన్ చేయాలి? ఇది స్లోప్ లో స్పీడ్ లో వెళ్ళిపోవడమే. ఈ వెహికల్ పోదు, ఎంత స్లోప్ ఉంటుంది కాబట్టి పైకి రాదు, వాటర్ రాదు, ఇది వెళ్ళిపోతూనే ఉంటుంది. ఇప్పుడు ఈ గారు అన్నట్టు కర్రతో చెక్ చేస్తే ఇది పోతుందా? ఇప్పుడు అంటే మంచి తక్కువ ఉన్నది కాబట్టి రేపు పైనుంచి కొట్టుకొని వచ్చేమన్నా పోతే కాంపౌండ్ వాళ్ళు ఉంది కదా, ఇది మనం లోపల చూసింది ఇట్లా పోయింది. ఈ గ్యాప్ ఉంది కదా మేడం, ఈ గ్యాప్ అంతా మనకు ఉంటది. ఓకే, సేఫే కదా.